అండి వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన రెసిపీ వచ్చేసి ఎగ్ ఫ్రైడ్ రైస్. ఇప్పుడు తయారీ విధానం చూద్దాం. ఒక స్టవ్ ఆన్ చేసుకుని ఒక బాండి పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా వేడయ్యాక ఎగ్స్ వేసుకోవాలి. అలాగే స్టవ్ హై ఫ్లేమ్లో పెట్టుకోవాలండి. ఈ ఫ్రైడ్ రైస్ చేసేంత వరకు స్టవ్ హై ఫ్లేమ్లోనే పెట్టుకోవాలి. ఇలా ఎగ్స్ వేసుకొని బాగా వేపుకోవాలి. మనము హై ఫ్లేమ్లో పెట్టి చేయడం వల్ల ఎగ్స్ మనకు స్మెల్ రాదండి, నీసు స్మెల్ రాదు, చాలా ఫ్రై అవుతుంది. ఇలా మొత్తం ఫ్రై చేసుకోవాలి. మనం ఈరోజు ఎలాంటి సాసులు వాడకుండా ఎగ్ ఫ్రైడ్ రైస్ చేసుకుంటున్నాం. చాలా బాగా టేస్ట్ వస్తుందండి. చూడండి, ఈ విధంగా బాగా ఫ్రై చేసుకొని దీన్ని మనం ఇప్పుడు ఒక ప్లేట్లోకి తీసుకోవాలి. మళ్ళీ అదే బాండిలో కొద్దిగా ఆయిల్ వేసుకోవాలి. వేసుకొని ఇప్పుడు వెల్లుల్లిని చిన్న చిన్నగా కట్ చేసుకొని పెట్టుకున్నాను. ఆ వెల్లుల్లి వేసుకోవాలి. వేసుకున్నాక మనం ఆవాలు జీలకర్ర వేసుకుందాం. బాండి పెద్దగా తీసుకోవడం వల్ల మనకు రైస్ కలుపుకోవడానికి చాలా ఈజీగా ఉంటుందండి. తర్వాత ఆనియన్స్ తీసుకోవాలి. అలాగే క్యాబేజ్ తురుముకొని పెట్టుకున్నాను, క్యాబేజ్ వేస్తున్నాను. అలాగే క్యారెట్ వేస్తున్నాను. అన్నీ వేసి ఒకసారి బాగా కలుపుకోవాలి. ఇలా హై ఫ్లేమ్లో పెట్టుకొని బాగా వేపుకోండి, టేస్ట్ చాలా బాగా వస్తుంది. ఇప్పుడు కొత్తిమీర పుదీనా వేసుకోవాలి. వేసుకొని అంతా ఒకసారి వేపుకుందాం. వేపుకున్నాక మనం ఇప్పుడు ఎగ్ వేసుకోవాలి. అన్నీ ఒకసారి కలుపుకొని అలాగే పసుపు వేసుకుందాం. అలాగే 1 టేబుల్ స్పూన్ కారం వేసుకుందాం. మీరు కారం కొద్దిగా ఎక్కువ తినే వాళ్ళైతే ఇంకా కొద్దిగా వేసుకోవచ్చండి. అలాగే సాల్ట్ వేసుకోవాలి. వేసుకొని అన్నిటిని ఒకసారి వేపుకోవాలి. వేగాక ధనియాల పొడి వేసుకుందాం. ఇలా బాగా వేపుకోవడం వల్ల టేస్ట్ చాలా బాగుంటుందండి. ఇప్పుడు మనం రైస్ వేసుకోవాలి. ఈ విధంగా రైస్ వేసుకొని అంతా ఒకసారి బాగా కలుపుకోవాలి. స్టవ్ హై ఫ్లేమ్లోనే పెట్టుకోండి, మరీ చెప్తున్నాను. వేసుకొని బాగా కలుపుకోవాలి. అంతేనండి, మనకు టేస్టీ ఎగ్ ఫ్రైడ్ రైస్ రెడీ అయిపోయింది. ఇప్పుడు ప్లేట్లో పెట్టుకొని సర్వ్ చేసుకుందాం. చూడండి, చాలా బాగుంటుంది. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.